สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ วันนี้บ่าวภูมิบ้านนากะสิมาตามแนวทางพี่น้องเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 5 นะครับเด้อ เบิ่งนำกันเนาะ สำหรับลาวพัฒนางวดวันที่ 5 เนาะ สำหรับเด่นเนาะ เด่น 8 กับ 9 พี่น้อง เด่น 8 กับ 9 มาเบิ่งเพิ่นมาเนาะนำกันบาดนี้ ข้างบนเนาะ 845 ข้างล่างออก 38 โอ้ย เสียดายเนาะพี่น้องเนาะ 845 ข้างล่าง 38 ชุดวิน ชุดวินมาเต็มๆ เลยเนาะพี่น้องเนาะ 45 สำหรับเด่นนี่เข้า 8 เด้อพี่น้องเด้อ นี่ เข้าแต่เด่นเนาะ แต่ว่าบ่าวเจาะบ่เข้าเนาะ 82 84 85 86 เนาะ มันออก แต่ว่าหกโตเนาะ มันออก นี่ 883 นี่ 8 นี่มา ข้างหน้านี่ก็มาเนาะพี่น้องเนาะ สำหรับสายรูดสายวิ่งเนาะ ถ้าอยู่เมืองลาวนี่ก็สายรูดนี่ก็ปังเนาะพี่น้อง 88 เนาะ ก็เสียดายเนาะพี่น้องเนาะ เข้าแต่เด่นเจาะบ่เข้าพี่น้อง เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 7 เด้อพี่น้องเด้อ 7 มกรา 69 เนาะพี่น้องเนาะ ก็เสียดายอยู่พี่น้องที่เจาะบ่เข้าเนาะพี่น้องเนาะ ไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่พี่น้อง เพราะบ่าวก็ให้รูด 8 เนาะ ให้เด่น 8 ให้เด่น 8 เนาะ ก็มาที่ 8 9 เป็นตัวรองเนาะ เด่นที่ 8 ก็เบิ่งเด่นนำกันเนาะ บาดนี้งวดนี้ สำหรับลาวพัฒนาเฮาพี่น้อง ก็ดีใจกับคนที่สายรูดสายวิ่งเนาะพี่น้อง สำหรับเด่นเนาะ บ่าวให้เด่นไปที่ 1 1 กับ 2 เนาะพี่น้องเด้อ สำหรับแนวทางเนี่ยเนาะ เด่น 1 กับ 2 เนาะครับเนาะ ของงวดวันที่ 7 นี่เนาะพี่น้อง เด่น 1 กับ 2 มาจับคู่นำกันเลยพี่น้อง บาดนี้ 14 15 18 19 24 25 28 29 เนาะ สำหรับเด่นให้เด่น 1 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ นี่มีเข้ามีหลุดเนาะพี่น้องเนาะ ย้ำว่าเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่คือสูตรสามตัวเนาะครับเนาะ นี่ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนาด้วยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากเพียงเท่านี้เนาะพี่น้องเนาะ ขอให้ปังๆ ครับผม สำหรับคลิปนี้ก็สวัสดีครับ